আসসালামু আলাইকুম। আজি আঁই আচার বানাইলাম, টক মিষ্টি ঝাল আমড়ার আচার, বা আঁরা চট্টগ্রাম ভাষায় আঁরা আমড়া গুলো হই। এই আচার ঘরত কিছু অল্প উপকরণ দিনি আঁই ঘরত রেডি গরি। তো চলো না, কিভাবে এই আচার রেডি গরি অনরার লগে শেয়ার গরি। এন্ডে আঁই এক ডজন বা 12 মতন আঁই আমড়া গুলো লই লইলাম। এই আমড়া গুলো গুন এহন আঁই উগ্গো বোলত ফানি লই ভালা গরিনি ধুই ফেলাইয়ুম, দুই তিনবার গরি ধুইয়ুম, যাতে উফরের ময়লা এগিন যাগই। আর আমড়া ধোয়া গিয়ে গই, এহন আঁই এক্কান সিলনি দি উরে চামড়াগিন সিলি ফেলাইয়ুম। চামড়া সিলি গেলে গই আঁই ছুরি দি মাঝখানত্তুন ফাঁক গরি দিম, যাতে আচারের মশলাগুন আমড়ার ভিতর ঢুকে। আর আমড়া বেক সিলা গিয়ে গই। এহন আঁই চুলত উগ্গো হড়াই বোয়াই দি মশলা রেডি গরি ফেলাইয়ুম। এন্ডে শুকনো মরিচ টালি ফেলাইয়ুম। শুকনো মরিচ টালা অই গেলে গই এহন আঁই পাঁচফোড়ন এগিন টালি ফেলাইয়ুম। পাঁচফোড়ন টালা অই গেলে গই, এ সময় আঁর আগর যুগের দাদি তারাত্তুন দেইক্যা আম দিস্তে, এহন বাজারত ফা যা গাছের আম দিস্তে, ইবে দি আঁই মশলা যা আছে বেক দি দুই ভাঙ্গা গরি ফেলাইয়ুম আঁই মশলা। আর মশলা আঁই দুই ভাঙ্গা অই গিয়ে গই। এহন আঁই চুলত উগ্গো হড়াই বোয়াই দি ফরিমাণ মতো তেল দি দিলাম। তেল দি এহন আঁই দিম দে গুড় বা মিডে। আঁই আচারত মিডেও ব্যবহার গরি, চিনিও ব্যবহার গরি। এহন দি দিম দে, আঁই আমড়া সিলি রাইক্যি they in the দিয়ুম। দনে ফোয়া চিনি দি দিয়ুম। চিনি দি আগত্তুন আঁই যে মশলা দুই ভাঙ্গা গরি রাইক্যি মশলা গিন দি দিয়ুম। মশলা দনর ফরে এহন দিয়ুম দে আঁই লবণ। লবণ দি ভালা গরি আঁই মিক্স গরি ফেলাইয়ুম। মিক্স গরা গিয়ে গই, আর চিনি গলি গিয়ে গই। এহন আঁই এগিন ততক্ষণ ফর্যন্ত রান্না গইত্তে থাইক্কুম যতক্ষণ ফর্যন্ত আঁর সিদ্ধ ন অমু আমড়া। আর আমড়া সিদ্ধ অই গিয়ে গই। এই আঁর আচারের ফাইনাল লুক, আর আচারের কালার ইবা সুন্দর অইবার হারন অইয়ে দে ওই আঁই যে মিডে ব্যবহার গইজ্যি, এ হারনে। যারা যারা আঁর ভিডিও দেইক্তে লাইগ্যোন, ইউটিউবত্তুন দেই তাইলে সাবস্ক্রাইব আর উগ্গো লাইক দি দিয়ুন, আর ফেসবুকত্তুন দেই তাইলে উগ্গো ফলো আর লাইক দি দিয়ুন। ধন্যবাদ।